Hello friends, welcome to Design Your Whole Life channel. This is your Srinivas from Hyderabad. సో ఈ హోల్ లైఫ్ ఛానల్లో మనం హెల్త్ అండ్ హ్యాపీనెస్ గురించి మాట్లాడుకుంటున్నాం కదా. సో ఈ మంగళవారం మనము ఈ హెల్త్ టాపిక్ లోకి వెళ్దాము మరి. సో ఈ హెల్త్ లో అందరికీ జనరల్ గా వచ్చే సిమ్టమ్స్, దాని కాజెస్, అలాగే హోమ్ రెమెడీస్, హోమియో మెడిసిన్ గురించి మాట్లాడుకుంటున్నాం ప్రతి ట్యూస్డే. ఓకే, సో ఈ వారం జనరల్ గా అందరికీ కాఫ్ ఎరగని వాళ్ళు ఎవరు ఉండరు. కాఫ్ అందరికీ వస్తుంది. ఈ కరోనా సమయంలో ప్రతి ఒక్కళ్ళు అసలు ఈ కోల్డ్, కాఫ్, ఫీవర్ వాటి మీద చాలా మంది రీసెర్చ్, ఇమ్యూనిటీ డెవలప్మెంట్ ఇవన్నీ జరుగుతున్నాయి. అంటే దాని గురించి ఎక్కువ అవేర్నెస్ అయితే వచ్చింది. బట్ జనరల్ గా ఈ కాఫ్ గురించి ఈ వీక్ మాట్లాడుతున్నప్పుడు దీంట్లో వచ్చే కారణాలు ఏంటి, ఎందుకు వస్తున్నాయి అంటే జనరల్ గా మనకున్న పొల్యూషన్, బయట వాతావరణం అవనివ్వండి, స్మోకింగ్ చేయడం వల్ల అవనివ్వండి, అలాగే చుట్టుపక్కల వైరస్లు, బ్యాక్టీరియా వల్ల కూడా స్ప్రెడ్ అవుతుంది. అలాగే ఆస్తమా పేషెంట్లు ఉన్నారనుకోండి, వాళ్ళకి సీజనల్ చేంజ్ అవ్వగానే సో ఈ కాఫ్ రావడం, అలాగే మనం వాడే మెడిసిన్స్, ఎక్సెస్ మెడిసిన్ అది వాడుతున్నా దాని ఎఫెక్ట్స్ కూడా కాఫ్ వస్తుంది. అయితే ఈ ఈ మూడు సిమ్టమ్స్ చూసే ఉంటారు కదా. ఇప్పుడు అసలు మన ఎదుటి వ్యక్తి ఎవరన్నా దగ్గినా, తుమ్మినా మనం చేయాల్సిన ఇమ్మీడియట్ గా, లేదంటే మనం దగ్గు వచ్చినా చేయాల్సిన ఏంటి, వాష్ అవర్ హ్యాండ్స్. అలాగే మన చెవులు, నోరు మూసుకోవడం, అలాగే అండ్ విత్ మాస్క్, లేదంటే ఈ కాఫ్ వచ్చినప్పుడు ఈ టిష్యూ వాడడం, అలాగే ఈ మన చేతుల్ని మన కళ్ళకి, ముక్కులకి అంటించుకోకుండా ఉండడం. సో దీన్ని చేయడం వల్ల ఏంటంటే మనకి అది స్ప్రెడ్ అవ్వకుండా ఉంటుంది. సో ఈ కాఫ్ లో అనేక రకాలు ఉన్నాయి. అంటే మేబీ డ్రై కాఫ్, యూఫింగ్ కాఫ్ అంటారు కదా. దీని తర్వాత ఏమవుతుంది అంటే జనరల్ గా వచ్చే కాఫ్ ఎలా ట్రాన్స్ఫార్మ్ అవుద్ది, సో దాని కాకుండా ముందే మనం ఏ జాగ్రత్తలు తీసుకోవచ్చు అనేది చెప్పడం నా అబ్జెక్టివ్. అయితే ఈ ఊఫింగ్ కాఫ్ అంటే బాగా గోరింత దగ్గు అంటారు కదా. బాగా దగ్గుతున్నప్పుడు ఆ చెస్ట్ పెయిన్ రావడం, డిఫికల్టీ ఇన్ బ్రీతింగ్, దగ్గి దగ్గి వాయిస్ మారిపోవడం, బాడీ డిహైడ్రేట్ అయిపోవడం, అలాగే వామిటింగ్స్ రావడం, ఇటువంటివన్నీ ఈ గోరింత దగ్గులో వస్తుంది అనమాట, ఊఫింగ్ కాఫ్ లో. అయితే సో దీనివల్ల మనకి ఇంకా ఫర్దర్ గా కాంప్లికేషన్స్ ఏమవుతుంది, బ్రాంకైటిస్ అంటారు కదా. సో బ్రాంకైటిస్ లోకి తీసుకెళ్తుంది. అంటే మ్యూకస్ ఫామ్ అయింది అనుకోండి, కళ్ళె పడుతుంది అంటారు చూసారు తగ్గినప్పుడు. ఆ కళ్ళె పడుతున్నప్పుడు ఎల్లోయిష్ కానీ గ్రీనిష్ గా రావడం బ్రాంకైటిస్ అంటారు. సో దానికి అలాగే బ్రీతింగ్ చాలా కష్టపడడం, ఇటువంటివన్నీ డెవలప్ అవుతూ ఉంటాయి. దాన్ని మనం నార్మల్ గా కాఫీ కదా అని వదిలేస్తే వచ్చే ఫర్దర్ కాంప్లికేషన్స్ అన్నమాట. సో అలాగే లో గ్రేడ్ ఫీవర్ రావడం, ఆకలి లేకపోవడం, మందగా ఇదిగా ఉండడం, డల్గా. సో ఇటువంటివన్నీ ఫర్దర్ కాంప్లికేషన్స్ అవుతాయి. అయితే జనరల్ గా కాఫ్ మామూలుగా ఎవరికైనా వచ్చినా 3-4 డేస్ వస్తుంది, పోతుంది. సో అట్లా ఉన్నప్పుడు మనము ఇంట్లో వాడుకోదగ్గ రెమెడీస్ ఎప్పుడు అందరూ పెద్దవాళ్ళు ఉండి చేస్తూ ఉంటుంటారు. లేకపోతే అదర్వైజ్ మీరు అందరూ తెలుసుకోదగ్గది హనీ, తేనె అనేది అసలు అన్ని రకాల జబ్బులకి, మేబీ ఇమ్యూనిటీ డెవలప్ అవ్వడానికి. అందుకనే ఇప్పుడు తేనె బాగా అందరికి ప్రాచుర్యం పొందింది. ఇదివరకు అంటే తేనె తాగేవాళ్ళు కాదు, ఇప్పుడు ప్రతి ఒక్కళ్ళు. సో అది కంపల్సరీగా తీసుకోవడం మంచిది. తేనె, దాల్చిన చెక్క, అలాగే నిమ్మరసంలో తేనె తీసుకోవడం, ఆ, లేకపోతే హనీ, బటర్ దాన్ని తీసుకోవడం, జింజర్ టీ అంటారు కదా, జింజర్ టీతో పాటు తేనె కలుపుకొని తీసుకోవడం, అట్లా రకరకాల గార్లిక్ హనీ, సో ఆ కాంబినేషన్ లో. అలాగే హాట్ మిల్క్ హనీ, టర్మరిక్ మన ఫుడ్ లో వాడడం, క్యారెట్ జ్యూస్ తీసుకోవడం, ఇట్లా సాల్ట్ వాటర్ విత్ గాగిల్ చేయడం. అండ్ కొద్దిగా వాటర్ లో సాల్ట్ వేసుకొని దాన్ని నోదాంతో పుట్టిస్తే లోన ఏమైనా ఉన్న చిన్న స్మాల్ సైజు వైరస్ కానీ బ్యాక్టీరియా కానీ పోయింది అనుకోండి, కాఫ్ రిలీఫ్ అయిపోతుంది. ఇది జనరల్ గా క్విక్ గా మనకి వచ్చిన కాఫ్ ని మనం తగ్గేటప్పుడు ఎవరికి దాన్ని స్ప్రెడ్ చేయకుండా ఉండడానికి బెటర్ యూజ్ మాస్క్ ఆర్ టిష్యూ పేపర్ వాడండి. సో క్లాత్ ఏదైనా పెట్టుకున్నట్టు, డోంట్ స్ప్రెడ్ దట్ కాఫ్ టు ఆల్ యువర్ ఫ్యామిలీ మెంబర్స్. సో దీనికి డ్రై కాఫ్ అనుకోండి, ఏదో కొంతమందికి పొడి దగ్గు వస్తుంటుంది. ఈ పొడి దగ్గు వచ్చినప్పుడు క్విక్ గా పోవడానికి ఇందులో చూపిస్తుంది ఏకైక రెమెడీ హనీ గురించి. సో హనీని పాలల్లో కలుపుకోవచ్చు, ఒక కప్ ఆఫ్ మిల్క్ లో. ఆ, లేకపోతే రా హనీ తాగొచ్చు, ఒక 2 స్పూన్లు హనీ తాగండి. అలాగే హనీ మిల్క్ మిక్స్ చేసింది కాకుండా రెగ్యులర్ గా మనం తీసుకుంటా ఉంటే అది ఫ్రీ అయిపోతుంది. సో ఇది కాకుండా ఆ, ఈ వారం మీకు చెప్పదగిన హోమియో మెడిసిన్ ఏంటంటే బైకో నెంబర్ 6. ఇది ఇంట్లో ఉంచుకోదగ్గ మెడిసిన్. చెప్పే కదా మీకు, షెల్ఫ్ స్పేస్ ఎప్పుడు 3-4 ఇయర్స్ ఉంటుంది హోమియో మెడిసిన్. సో ఒక 4 పిల్స్ ఉదయం, సాయంత్రం, అండ్ సివియారిటీని బట్టి 3-4 అవర్స్ గ్యాప్ ఇచ్చి మీరు తీసుకున్నారు అనుకోండి, జనరల్ గా కాఫ్ రిలీఫ్ అయిపోతుంది ఒక 3-4 డేస్.
ఇట్లా కాఫ్ ఈస్ ది నౌ కామన్, ఇట్ ఈస్ నాట్ డిసీజ్ బట్ ఫార్మ్ ఆఫ్ మనకి ఇన్కన్వీనియన్స్ అనమాట. సో దీనివల్ల జరిగే మెడికల్ బిజినెస్ క్రోర్స్ ఆఫ్ రూపీస్ లో జరుగుతుంది ఇండియా అనివ్వండి, ఆల్ ఓవర్ ది వరల్డ్. సో ఇటువంటి అంటే జనరల్ గా కామన్ గా పోయే కాఫ్ కి మనం దాన్ని మెడికల్ ద్వారా ఇంకా పెద్దగా పెంచుకుంటున్నాం. అలాగే మన సిచ్యువేషన్ మనం గమనించుకోకపోతే ఫర్దర్ గా కాంప్లికేషన్స్ అవుతాయి. సో ఇది మీరు వాడుకోండి. ఇంకా మీకు తగ్గడం లేదనుకోండి, డెఫినెట్ గా అంటే కంటిన్యూస్ గా ఒక 6 రోజులు దాటిన మీకు ఆ దగ్గు తగ్గకపోతే దగ్గరలో ఉన్న ఫిజిషియన్ కలవండి. దాట్ ఈస్ ఇంపార్టెంట్. ఎందుకంటే మీకు దాని ఇన్ఫెక్షన్ లేకపోతే వైరస్ కానీ బ్యాక్టీరియల్ కానీ లంగ్స్ ఎంతవరకు ఎఫెక్ట్ అయింది ఒక ఎక్స్రే తీసుకొని వాళ్ళు మెడికేషన్ చేస్తారు. సో ప్లీజ్ యూజ్ దిస్ యాజ్ ఎ ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ అంటారు కదా. సో ఆ ప్రివెంటివ్ మెడిసిన్ చెప్పాలనేదే నా ఛానల్ యొక్క ఆబ్జెక్టివ్. సో కైండ్లీ కీప్ దిస్ మీ హౌస్ లో అందరూ ఉంచుకోదగింది, వాడుకోదగింది. చిన్నపిల్లలు అయితే 2 టాబ్లెట్స్ తీసుకోవచ్చు, పెద్దవాళ్ళు అయితే 4. సో దీనివల్ల ఏంటంటే మీకు కాఫ్, కోల్డ్ ఇటువంటి ఏమన్నా ముక్కు తిప్పడం ఎనీథింగ్, సో ఇవి జనరల్ గా మీకు తగ్గుతుంది. సో ఈ మెడిసిన్ ఒకటి మీరు వాడుకోదగింది. ఓకే, సో అదండి. బీ హెల్దీ, డిస్టెన్స్, సోషల్ డిస్టెన్స్, SMS అంటాం కదా, మీరు మాస్క్ వాడడము, సో డిస్టెన్స్ ఉంచుకోవడం, సో అలాగే శానిటైజ్ చేసుకోవడం హ్యాండ్స్. ఈ SMS ఫాలో అయ్యారనుకోండి హెల్దీగా ఉంటారు. ఆల్వేస్ కీప్ షేరింగ్ నాలెడ్జ్ విత్ అదర్స్ ఆల్సో టు బీ హెల్దీ. ఓకే, థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ మై వీడియో.